그거? 저것은 동영상들. 여러분 안녕하세요. 욱TV. 탭볼 챌린지 30일차를 해야 되는데 못하네요. 제 옆에는 정말 열심히 공부하는 두 애 제자가 있는데요. 이 둘 때문에 오늘 못 올리는 점을 굉장히 죄송하게 생각합니다. 대신에 내일 모레 어차피 쉬니까 제가 100개를 지치지 않게 할 수 있겠죠. 일단 너무 여러분들한테 너무 죄송하고, 그래도 애들 또 공부가 중요하잖아요. 여기까지. 죽이고 싶어요. 어쩔 수 없습니다. 내일 뵐게요. 빠이빠이.